มเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตังสถานีวิทยุ จังหวัดลำปาง ในเมตตาปารมีของท่านอาจารย์ใหญ่พระมหานพดล สุวรรณเมธี ผู้อำนวยการ ผอ. นะ เจ้าของสถานีวิทยุแห่งนี้ ท่านอาจารย์และทีมงาน ซึ่งก็มี ดอกเตอร์แอม พัชริยา ฟองจันตา ทำหน้าตี้เป๋นเจ้าหน้าตี้สถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ทำหน้าตี้เป๋นช่างเทคนิค จ้วยกั๋นดูแลสถานี ทุกหมดทั้งหมดทุกคนตี้ได้กล่าวมา ทำงานโดยจิตอาสา โดยความเสียสละ ศรัทธาญาติโยมต้องขอขอบคุณเป๋นอย่างสูง ถ้าบ่มีเปิ้นเขา สถานีของเฮาก็ออกอากาศบ่ได้ มีปัญหาหยังก็บ่สามารถจะแก้ไขได้ ดีตี้เฮามีทีมงานตี้ดี ฉะนั้นก็ขอหื้อศรัทธาญาติโยมตังหลายได้ฮู้จักจื้อเสียงคนดีเหล่านี้ไว้ ได้อนุโมทนาในบุญในกุศลของเขาตวยเนาะ ขอบคุณมากๆ และก็ขอบคุณไปยังสถานีวิทยุหลายๆ สถานี ตี้ฮับสัญญาณไปออกอากาศในช่วงเวลานี้ บ่ว่าจะเป๋นสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน และสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศไปตางห้วยตองสัก ไปตางเวียงป่าเป้า อีกหลายตี้หลายแห่ง ก็ต้องขอขอบคุณด้วยเช่นกั๋น ศรัทธาญาติโยมมาปบปะกั๋นวันนี้วันพระ 8 ค่ำเดือน 10 นะ ศรัทธาอี่ป้ออี่แม่หลายคน วันนี้ก็ไปวัดไปวาต๋อนเจ๊าต๋อนค่ำ บางท่านบางคนก็ไปสวดมนต์ตี้วัดนะ แต่ว่าถ้าบ่ไปสวดตี้วัด วันนี้ก็สวดตวยกั๋นเนาะ วันนี้สวดมนต์ตวยกั๋น ปบปะกั๋นวันพุธเนาะ มาปบปะกั๋นพุธ พฤหัส ศุกร์ เสาร์เนาะ หลายติดต่อกั๋นเนาะ เว้นวันอังคารและวันอาทิตย์ 2 วัน ซึ่ง 2 วันนั้นได้มอบหื้อครูบาอาจ๋ารย์ โอ้ ก็มีศรัทธาญาติโยมได้ติดต๋ามครูบาอาจ๋ารย์ ตี้เปิ้นจัดรายก๋านเยอะเหมือนกั๋นเนาะ ศรัทธา ตะคืนก็ฟังตี้ท่านอาจ๋ารย์ รายก๋านธรรมะกับพระอินทร์ อาจ๋ารย์ ท่านอาจ๋ารย์พระอินทรวงศ์ ด็อกเตอร์เนาะ ท่านพระมหาอินทรวงศ์ ด็อกเตอร์ โอ้ เปิ้นจัดรายก๋านดีๆ เนาะ ได้เนื้อหาสาระ ได้ความฮู้ ศรัทธาก็ติดต๋ามนะ วันอาทิตย์ก็ท่านอาจ๋ารย์พระครูสิริ บาท สิริ อะหยัง วิพัฒน์ วัด ท่านอาจ๋ารย์วัดบ้านไร่ศิลาทองเนาะ ถ้าบ่เขียนไว้นี่นึกบ่ออก ศรัทธาญาติโยมมีหลายสิริเหลือเกินเนาะ อ้าว ก็แบ่งปั๋นกั๋นไป จะได้มีอย่างตี้หลากหลายเนาะ โอกาสไปหน้าก็ยังจะเซาะแบ่งอยู่ ถ้ามีครูบาอาจ๋ารย์เปิ้น โอ้ อยากจะจัดรายก๋านตวยนะ ความจริงวันพุธอาตมาก็ได้แบ่งหื้อกับท่านอาจ๋ารย์ท่านหลวงป้อพระครูสิริรัตนโสภิตนะ วัดพระแก้วดอนเต้า เจ้าคณะอำเภอเมืองลำปาง วัดพระแก้วดอนเต้าสุชาดาราม แต่ว่าท่านอาจ๋ารย์หลวงป้อเปิ้นยังบ่พร้อมเตื้อเนาะ ยังบ่ได้ตั้งโปรแกรม ยังจัดสรรเวลาบ่ได้เตื้อ ก็มาเข้ารายก๋านเองไปก่อน ศรัทธา เอาละ ปบปะกั๋นก็จะปาไหว้พระสวดมนต์ทำวัตรเย็นซะก่อนเนาะ วันนี้เข้ามาจ๊า เพราะว่าทำงานเพิ่งก็ลงมาจากหลังคานี่นะ เอา กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋น ศรัทธาญาติโยมตังหลาย กราบหนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ ไหว้พระสวดมนต์ทำวัตรแล้วเรียบร้อยเนาะ ก็จักได้อุจจาสารธรรม นำธรรมะอันเป๋นสาระ นำเรื่องราวต่างๆ มาสนทนา มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้เป๋นวันพระศรัทธา วันนี้ก็ขอนำเรื่องราวสบายๆ เรื่องราวดีๆ ตี้เกี่ยวข้องกับพระสัมมาสัมพุทธเจ้านะ พระพุทธองค์มีพระประยูรญาติตี้ใกล้ชิดและก็ครอบครัวของพระองค์เมื่อยังเป๋นโพธิสัตว์เจ้า เป๋นเจ้าชายสิทธัตถะอยู่นั้น ศรัทธาอี่ป้ออี่แม่ตังหลาย ต้านก็มี ถ้าบ้านเฮาก็ว่ามีครอบครัว ต้านก็มีครอบครัว มีพระชายานะ ถ้าเป๋นพระราชาก็เป๋นพระมเหสีนะ ก็คือพระนางพิมพาหรือว่ายโสธรา อีกจื้อนึ่ง ศรัทธาญาติโยม ของพระนางพิมพาหรือว่ายโสธรา หลังจากตี้ต้านได้มาบวชเป๋นภิกษุณีในพุทธศาสนา ก็คือพระนางภัททากัญจนาเถรี กัญจนาเถรีนะ เป๋นพระเถรีผู้มีบารมีสูงยิ่งคนนึ่งนะ ในพุทธศาสนา เปิ้นก็ได้บรรลุธรรมเป๋นพระอรหันต์โตย ศรัทธา จาตินี้ก็เป๋นก๋านเกิดจาติสุดท้ายของเปิ้น ได้สั่งสมปุญญาบารมีมากับพระโพธิสัตว์เจ้านะ เจ้าชายสิทธัตถะนะ มาหลายภพหลายจาตินะ จ๋นมาจาติสุดท้ายก็ยังมาได้เป๋นพระชายา นามว่าพิมพาหรือว่ายโสธรานะ ศรัทธา เกี่ยวข้องนะ เกยเป๋นพระชายาของเจ้าชายสิทธัตถะ แล้วก็เป๋นพระมารดาของพระราหุลกุมารในชาติสุดท้ายนะ หากมองด้วยสายต๋าตางโลกแล้วนะ นางก็คือสตรีผู้เกยอยู่ในต๋ำแหน่งสูงนะ เป๋นพระชายาของเจ้าชายผู้ยิ่งใหญ่ เป๋นตี้เคารพนับถือของคนทั่วไป มีเกียรติยศศักดิ์ศรี เกิกก้องเกรียงไกรในกรุงกบิลพัสดุ์ เตวทหะ และเมืองใกล้เคียง ล้วนแต่ชื่นชมในพระลักษณะนะตี้งดงามของพระนางนะ ศรัทธาญาติโยม เป๋นชายา เป๋นมารดาของพระโอรส และเป๋นผู้ตี้มีความเกี่ยวข้องเกี่ยวพันใกล้ชิดกับพระพุทธเจ้า ถือว่ามากนะ แต่หากมองด้วยสายต๋าตางธรรม พระนางก็คือผู้ตี้ต้องเรียนรู้บทเรียนใหญ่ตี้สุดอย่างนึ่งของชีวิต คือก๋านเปลี่ยนความผูกพันอันยาวนานหื้อกลายเป๋นปัญญา และเปลี่ยนความรักตี้เกยมีต่อพระโพธิสัตว์หื้อกลายเป๋นศรัทธาต่อพระสัมมาสัมพุทธเจ้า ในจาติสุดท้ายพระนางภัททากัญจนาได้ใจ๊ชีวิตอยู่ในวังกับเจ้าชายสิทธัตถะ มีชีวิตตี้พร้อมโดยทรัพย์เกียรติความงามและต๋ามสายต๋าของตางโลก ศรัทธา เมื่อเจ้าชายสิทธัตถะนะ เมื่อเจ้าชายสิทธัตถะได้มีชีวิต ได้ทรงหันภัยในความแก่ ความเจ็บ ความต๋าย ตี้เรียกว่าเทวทูตตังสี่ แล้วเสด็จออกมหาภิเนษกรมณ์นะ พระนางก็เผชิญกับความพลัดพรากนะ อย่างเจ็บปวดอย่างลึกซึ้ง ศรัทธา คนตี้ฮักกั๋นอยู่ตวยกั๋นมา มีความผูกพันมาหลายภพหลายจาติ อยู่ดีๆ นะ ผู้เป๋นสามีอันเป๋นตี้ฮักก็จะต้องหนีออกไปเพียงลำพังแต่ผู้เดียว พระนางใจ๋อยากจะหนีตวย ใจ๋จะขาด ศรัทธา อยากจะไปตวย แต่ว่าสิ่งตี้หน่วงก๊องนางไว้นั้นก็คือราหุโล พระราหุลอันเป๋นพระราชกุมารตั๋วน้อยๆ นะ ถ้านางทิ้งไป พระกุมารก็จะอยู่บ่ได้ จ๋ำเป๋นจ๋ำใจ๋จะต้องอยู่เลี้ยงดูพระโอรสพระกุมาร คนทั่วไปอาจจะมองเหตุก๋ารณ์นั้นเพียงว่าพระนางถูกทิ้งไว้เบื้องหลัง แต่ในทางธรรม ศรัทธาญาติโยม เหตุก๋ารณ์นั้นคือจุดเริ่มต้นของก๋านทดสอบใจ๋ครั้งใหญ่ ความฮักตี้เกยผูกพันในตางโลก เกยผูกพันในตางโลก ต้องค่อยๆ ถูกยกขึ้นสู่ความเข้าใจ๋ในตางธรรม พระนางต้องเฮียนฮู้ว่าผู้ตี้ออกไปนั้นบ่ได้ออกไปเพื่อจะทอดทิ้ง แต่เพื่อแสวงหาตางป๊นทุกข์หื้อกับตนเองและสัตว์โลกตังหลาย เมื่อพระโพธิสัตว์ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าแล้ว พระนางภัททากัญจนาบ่ได้ยึดพระองค์ไว้ในฐานะ สวามีเหมือนเดิมอีกต่อไป แต่ค่อยๆ เห็นพระองค์ในฐานะพระศาสดาผู้ตรัสรู้ความจริงอันสูงสุด นี่คือก๋านเปลี่ยนมุมมองอันลึกซึ้งมาก จากความรักแบบครอบครองไปสู่ความเคารพในพระธรรม พระพุทธเจ้าทรงสอนพระนางกัญจนาด้วยธรรมะตี้พาสู่ก๋านวางความยึดมั่นในรูปนามและความสัมพันธ์ตังหลาย เพราะต่อหื้อความสัมพันธ์นั้นจะงดงามเปียงใด ยาวนานมาเปียงใด หรือว่าเกยลึกซึ้งเปียงใด หากใจ๋ยังยึดว่าอันนี้ของเฮา อันนี้ผัวเฮา อันนี้เมียเฮา อันนี้พระสวามีของเฮา อะหยังของเฮา อันนั้นของเฮา อันนี้ของเฮาต่างๆ ความทุกข์ก็ยังมีตี้ตั้งอยู่เสมอนะ ความตุ๊กข์ก็ยังวนเวียนมารบกวนคอยหื้อเฮาได้ประสบความตุ๊กข์อยู่เสมอ พระองค์ทรงชี้หื้อหันว่า รูปนี้บ่เที่ยงนะ ร่างก๋ายนี้บ่เที่ยง รูปบ่เที่ยง เวทนาบ่เที่ยง สัญญาบ่เที่ยง สังขารบ่เที่ยง วิญญาณบ่เที่ยง สิ่งใดๆ เที่ยง สิ่งนั้นย่อมบ่ควรยึดถือว่าเป๋น สิ่งใดๆ บ่เที่ยง สิ่งนั้นย่อมบ่ควรตี้ยึดถือว่าเป๋นเฮา เป๋นของเฮา หรือว่าตั๋วต๋นของเฮา คำสอนนี้อาจจะฟังดูเหมือนธรรมะทั่วไป แต่สำหรับพระนางภัททากัญจนาแล้ว เป๋นธรรมะตี้กระทบลึกถึงชีวิตทั้งชีวิต เพราะพระนางเกยมีทุกอย่างตี้มนุษย์จ๋ำนวนมากปรารถนา คือมีทั้งความรัก ครอบครัวตี้ดี ฐานะ และเกียรติยศ สิ่งเหล่านั้นล้วนแสดงความบ่เที่ยงหื้อหันอย่างชัดเจน ฐานะต่างๆ ตี้เกยครอบครอง ล้วนแต่บ่เที่ยง ความเป๋นพระชายาก็บ่เที่ยง ความเป๋นเจ้าหญิงนะ ตี้เป๋นเจ้าหญิงแล้วก็ได้มาเสกสมรสกับเจ้าชายนะ ก็บ่เที่ยง ความงามตังหลายตี้เกยงามนะ ต๋อนเป๋นสาว บ่าเดี่ยวก็เฒ่ามาแล้ว ผมก็หงอก หนังก็เหี่ยวย่นมาแล้วนะ ล้วนแต่บ่เที่ยง ความสุขในวังตี้เกยได้นั้นก็บ่เที่ยง แม้ความผูกพันตี้ยาวนาน ก็ยังต้องเปลี่ยนรูปไปต๋ามเหตุปัจจัย ธรรมะจึงบ่ได้มาทำลายอดีตของพระนาง แต่ทำหื้ออดีตทั้งหมดกลายเป๋นครู พระนางกัญจนาบ่ได้ต้องลืมว่าเกยเป๋นใผ แต่ต้องหันว่าสิ่งตี้เกยเป๋นนั้น บ่ใจ้ตั๋วต๋นถาวร บ่ใจ้ของตี้ยึดไว้ได้ และบ่ใจ้ตี้พึ่งสุดท้ายของใจ๋ เมื่อพระนางออกบวชในธรรมวินัย ชีวิตของพระนางจึงเปลี่ยนจากผู้ตี้เกยอยู่ในวัง นอนสบายในปราสาทราชวัง มีคนคอยดูแลรับใจ๊ ก็มาเดินบนทางแห่งความเสียสละ จากผู้ตี้เกยมีผู้รับใช้ มาเป๋นผู้ตี้ฝึกฝนตนโดยความเรียบง่าย บิณฑบาตกิ๋น ศรัทธา จากผู้ตี้เกยเกี่ยวข้องกับพระพุทธเจ้า เจ้าชายสิทธัตถะในฐานะตางโลก ก็กลายมาเป๋นสาวิกาผู้แสวงหาความหลุดพ้นโดยตนเอง นี่คือความงดงามของพระธรรมวินัย เพราะแม้ผู้ตี้เกยอยู่ใกล้พระพุทธเจ้าในฐานะพระญาติก็ยังต้องปฏิบัติธรรมด้วยตนเอง บ่มีใผจะบรรลุธรรมได้ เพราะใกล้ชิดทางสายเลือด บ่มีใผตี้ป๊นทุกข์ได้ เพราะเกยเป๋นคนสำคัญของพระพุทธเจ้า และบ่มีใผเข้าถึงธรรมได้เพียงเพราะอดีตของตนงดงาม พระนางภัททากัญจนาเถรี ต้องหันธรรมด้วยใจ๋ของพระนางเอง ต้องละกิเลสด้วยปัญญาของพระนางเอง และก็ต้องวางความยึดมั่นถือมั่นตังหลาย ด้วยก๋านปฏิบัติของพระนางเอง ศรัทธาญาติโยม เรื่องนี้สอนเฮาว่าความใกล้ชิดกับศาสนาบ่เท่ากับก๋านเข้าถึงธรรม คนบางคนอยู่ไกลวัดแต่ใจ๋ยังใกล้ธรรม คนบางคนฟังธรรมมากแต่ยังบ่ยอมดูใจ๋ตนเอง คนบางคนเกิดในครอบครัวตี้มีศรัทธา แต่ยังบ่เกยนำธรรมะมาแก้ความโลภ ความโกรธ ความหลงของตนเองจริงๆ จังๆ เลย พระนางกัญจนา ภัททากัญจนาเถรีจึงเป๋นตั๋วอย่างของผู้ตี้บ่หยุดอยู่กับบุญเก่า บ่หยุดอยู่ตี้บุญเก่า บ่หยุดอยู่ตี้ฐานะเดิม และบ่หยุดอยู่ตี้ความทรงจ๋ำในอดีต แต่เดินต่อไปจ๋นเถิงก๋านปฏิบัติจริง อีกบทเรียนนึ่งตี้สำคัญมากคือเรื่องก๋านวางความผูกพัน พระนางบ่ได้วางเพราะหมดฮัก บ่ได้วางเพราะบ่เกยเจ็บ และบ่ได้วางเพราะอดีตบ่มีความหมาย แต่พระนางวางเพราะหันว่าหากว่านางยังอยากจะยึดถือความสัมพันธ์ใดๆ ไว้เป๋นตั๋วต๋น ใจ๋ก็ยังจะต้องทุกข์อยู่ทุกเมื่อ เมื่อสิ่งนั้นได้เปลี่ยนไป ก๋านวางในตางธรรมบ่ใจ้ก๋านปฏิเสธสิ่งต่างๆ เช่น ก๋านปฏิเสธความฮักนะศรัทธา แต่เป๋นก๋านบ่ปล่อยหื้อความฮักมาเป๋นกรงขังใจ๋เฮาไว้ บ่ใจ้ก๋านลืมคนตี้สำคัญ แต่เป๋นก๋านระลึกเถิงด้วยปัญญา บ่ใจ้ก๋านตัดอดีตทิ้งอย่างแข็งกระด้าง แต่เป๋นก๋านหันอดีตต๋ามความเป๋นจริงตี้เกิดขึ้น แล้วตี้มันเปลี่ยนไปแล้ว และก็บ่อาจจะกลับมาเป๋นเหมือนเดิมได้ พระนางภัททากัญจนาเถรีเกยเป๋นผู้ร่วมตางปารมีกับพระโพธิสัตว์มายาวนาน เป๋นทุกภพทุกชาติได้เป๋นชายา มีความเกี่ยวข้องฮักกั๋นมาเป๋นร้อยปี๋ปัน ร้อยจาติปันจาติแล้ว ศรัทธาตี้สร้างบุญญาปารมีร่วมกั๋นมา พระนางเป๋นผู้ตี้ทรงได้ร่วมปารมีกับพระโพธิสัตว์มาอย่างยาวนาน แต่ปลายทางของก๋านร่วมบุญญาปารมีนั้นบ่ใจ้ก๋านครอบครองทุกภพทุกชาติ เสียสละทุกอย่าง โพธิสัตว์เจ้าบ่ใจ้ว่าบ่เกยสละนางหื้อกับคนอื่นนะ เพื่อหวังโพธิญาณ หวังก๋านบรรลุเป๋นพระพุทธเจ้า ในชาติสุดท้ายตี้เป๋นพระเวสสันดร ก็ยังประทานนางนี้ นางมัทสีนั้นหื้อกับเตวดา หื้อกับพระอินทร์ตี้แป๋งมาขอ ศรัทธา แต่ปลายทางก๋านร่วมบารมีนั้นบ่ใจ้ก๋านครอบครองกั๋นในตางสังสารวัฏตลอดไป หากคือก๋านเกื้อหนุนกั๋นจ๋นเถิงวันตี้ต่างฝ่ายต่างป๊นจากความยึดมั่นถือมั่น นี่คือความฮักตี้สูงขึ้นนะ ด้วยธรรม ความฮักแบบโลกอยากจะหื้ออยู่กับเฮา แต่ความฮักตี้มีธรรมอยากจะหื้อเข้าเถิงความดีตี้สูงสุด ความผูกพันแบบตัณหาอยากครอบครอง แต่ความผูกพันแบบปารมีย่อมจะมีความเกื้อหนุนกั๋นหื้อสูงขึ้นไปในตางจิตใจ๋ ในตางธรรม ความคิดเถิงแบบยึดติดทำหื้อใจ๋จ๋มอยู่กับอดีต แต่ความระลึกเถิงด้วยปัญญาทำหื้อใจ๋สำนึกในบุญ และเดินต่อในตางธรรมได้ แม้พระนางภัททากัญจนาเถรีอาจจะได้ฟังธรรมแล้วก็ปฏิบัติต๋ามอยู่เป๋นประจ๋ำ ซึ่งพระนางก็ย่อมค่อยๆ หันว่าสิ่งตังหลายตี้เกยยึดถือบ่มีอะหยังเป๋นของตนอย่างแท้จริง ร่างกายนี้ก็บ่ใจ้ของเฮา ความฮู้สึกนะ ความฮู้สึกนี้ก็บ่ใจ้ของเฮา ความจ๋ำนี้ก็บ่ใจ้ของเฮา ความคิดปรุงแต่งนี้ก็บ่ใจ้ของเฮา แม้ความเป๋นเราตี้เกยสร้างขึ้นจากบทบาทต่างๆ ก็เป๋นเพียงสิ่งตี้ปรุงแต่งขึ้นมาเท่านั้น จะปรุงแต่งขึ้นมา แล้วก็เกิดแล้วก็ดับ เมื่อหันเช่นนี้ ความยึดมั่นย่อมจะคลายออก ความทุกข์ย่อมจะเบาบางลง และสิ่ง ตี้ดีก็จะเกิดขึ้น ใจ๋ย่อมจะเข้าใก้ความเป๋นอิสระจากก๋านปล่อยวาง ภายหลังพระนางภัททากัญจนาเถรีก็ได้ฮับก๋านกล่าวเถิงในฐานะพระเถรีผู้มีบารมีสูง เป๋นผู้ตี้ในประวัติศาสตร์สายเถรวาทเชื่อมโยงกับพระนางยโสธรา และก็ได้ฮับก๋านยกย่องในฐานะภิกษุณีผู้มีธรรมอันยิ่งใหญ่ ผู้เปลี่ยนชีวิตจากสัมพันธ์ทางโลกมาเป๋นหลุดพ้นทางธรรม เรื่องของพระนางจึงบ่ควรถูกเล่าเพียงฐานะเป๋นพระชายาของพระพุทธเจ้า หรือว่าพระโพธิสัตว์เจ้า เจ้าชายสิทธัตถะในอดีต แต่ควรถูกเล่าในฐานะสตรีผู้ปฏิบัติธรรมจ๋นก้าวป๊นบทบาทตางโลกทั้งปวงได้ เพราะพระนางบ่ได้สูงส่งเพียงเพราะเกยเป๋นพระชายา แต่สูงส่งเพราะพระนางได้ปฏิบัติจริง ได้น้อมใจ๋เข้าหาธรรม บ่ได้ควรเคารพเพียงเพราะเป๋นมารดาของพระราหุล แต่ควรเคารพเพราะเป๋นผู้เดินต๋ามทางแห่งอริยมรรคแห่งก๋านปล่อยวาง บ่ได้งดงามเพียงเพราะอดีตในวัง แต่งดงามเพราะปัญญาตี้หันความบ่เที่ยงของสิ่งตังหลาย เรื่องของพระพุทธเจ้าสอนพระนางภัททากัญจนาเถรีจึงเป๋นบทเรียนสำคัญสำหรับทุกคนตี้มีอดีต มีความฮัก มีความผูกพัน และมีสิ่งตี้ยังวางได้ยาก บางคนวางบ่ได้ก็เพราะยังฮักอยู่ บางคนวางบ่ได้ก็เพราะว่ายังเสียใจ๋อยู่ บางคนวางบ่ได้ก็เพราะยังกึ๊ดว่าอดีตควรเป๋นอย่างอื่น บางคนวางบ่ได้เพราะยังยึดบทบาทเดิมของตนไว้อย่างแน่นแฟ้น แต่ธรรมะจะสอนนะ ธรรมะสอนว่าสิ่งตี้ผ่านไปแล้ว ทุกคนนะ บ่ควรถูกแบกไว้จ๋นทำลายปัจจุบันของเฮา ความฮักตี้เกยมีบ่ควรจะก๋ายเป๋นเครื่องตี้มาล่ามใจ๋ ความทรงจ๋ำตี้งดงามบ่ควรจะก๋ายเป๋นกรงของความทุกข์ และความสัมพันธ์ตี้เปลี่ยนไปบ่ควรถูกใจ๊เป๋นเหตุหื้อใจ๋ปฏิเสธความจริงของกฎอนิจจัง ทุกคนเกิดมาเฮาปฏิเสธบ่ได้ จะต้องแก่ จะต้องเจ็บ จะต้องต๋าย บ่วันใดก็วันนึ่ง ความฮัก เฮาบ่ห่างกั๋นวันนี้ วันนึ่งมันก็ต้องห่าง มันก็ต้องจากกั๋น ศรัทธา พระนางภัททากัญจนาเถรีสอนเฮาว่าชีวิตตี้เกยผูกพันมาก ก็สามารถวางได้หากมีปัญญาปอ ชีวิตตี้เกยอยู่ในโลกมาก ก็สามารถเข้าสู่ธรรมได้ หากหันโต้ษของความยึดมั่น และก็ชีวิตตี้เกยเต๋มไปโดยบทบาทต่างมากมาย ก็สามารถกลับสู่ความเรียบง่าย และถูกฝึกตนได้ หากใจ๋พร้อมจะวาง กำว่าของเฮาลงทีละน้อย ลงทีละน้อย พระพุทธเจ้าทรงสอนพระนางหื้อหันว่าทุกสิ่งในสังสารวัฏล้วนเป๋นของเกิดดับ บ่มีสิ่งใดควรยึดมั่นถือมั่น แม้สิ่งตี้เกยฮักตี้สุด แม้คนตี้เกยใก้ชิดตี้สุด แม้บทบาทตี้เกยสำคัญตี้สุด ก็ยังอยู่ในกฎเดียวกั๋น คือบ่เที่ยงต้องวาง บ่เที่ยงเป๋นทุกข์ และก็บ่ใจ้ตั๋วตนตี้แต๊จริงของเฮา เมื่อหันความจริงข้อนี้ ใจ๋ก็บ่จ๋ำเป๋นจะต้องเกลียดโลกและบ่หลงโลก บ่จ๋ำเป๋นจะต้องเกลียดความรัก แต่บ่ถูกความรักครอบงำ บ่จ๋ำเป๋นจะต้องลืมอดีต แต่บ่หื้ออดีตมาลากหื้อเฮากลับไปทุกวัน บ่จ๋ำเป๋นต้องทิ้งความเมตตา แต่ต้องทิ้งความยึดมั่นถือมั่นในสิ่งต่างๆ อันนี้คือทางตี้พระพุทธองค์ทรงเปิดหื้อพระนางภัททากัญจนาเถรี และเปิดหื้อมนุษย์ทุกคนเช่นเดียวกั๋น บ่ว่าเฮาเกยเป๋นใผ เกยฮักใผ เกยสูญเสียอะหยังมาพ่อง หรือเกยผูกพันกับสิ่งใดมากเปียงใด ถ้าเฮากล้าหันสิ่งนั้นต๋ามความเป๋นจริง ใจ๋ก็จะเริ่มคลายจากทุกข์ได้ เพราะตางป๊นทุกข์บ่ได้เริ่มจากก๋านบ่มีอดีต แต่เริ่มจากก๋านบ่ยึดเอาอดีตมาเป๋นตั๋วเป๋นตนอีกต่อไป ศรัทธาญาติโยม พระนางภัททากัญจนาเถรี ถือว่าได้ผ่านความทุกข์ยากนะ ในก๋านใจ๊ชีวิตมามากมายนะ ต๋อนตี้พระพุทธองค์เสด็จออกภิเนษกรมณ์ พระนางก็ได้ทรงเฝ้ารอคอยความสำเร็จก๋านกลับมาของพระสวามี แต่ว่าพอเปิ้นบรรลุธรรมแล้วก็ต้องยอมฮับ ศรัทธา แม้จะยอมฮับบ่ได้แรกๆ แต่เมินเข้า พระนางก็ยอมฮับได้จากก๋านตี้ก้อยๆ ฝึกใจ๋ฝึกตน หมู่เฮาทุกคนก็เช่นเดียวกั๋น หลายๆ คน มีคนอันเป๋นตี้ฮักตี้ได้พลัดพรากจากไปแล้ว บางคนก็ยังอยู่ตวยกั๋นอยู่ บางครั้งบางที ตังสองก็มีสิ่งตี้กังวลตวยว่า เออ วันนึ่งถ้าเฮาจากกั๋นไป จะอยู่ได้อย่างใด เนี่ยคือสิ่งตี้มันก็เป๋นความทุกข์ในใจ๋เฮาเนาะ พลัดพรากจากของฮักของชอบใจ๋เป๋นทุกข์ ศรัทธา บ่ชอบสิ่งใดได้สิ่งนั้นก็เป๋นทุกข์ อย่างนี้เป๋นต้นนะ ทุกอย่างเฮาสามารถฝึกฝนตนเองได้นะ ความฮักบ่จ๋ำเป๋นต้องทิ้งความฮัก แต่เข้าใจ๋ว่าความฮักนะ ความฮักตี้มีอยู่นั้นนะ มันก็จะต้อง วันนึ่งก็จะต้องกลับไปเป๋นอดีตไปเหมือนกั๋น ในอนาคต ปัจจุบันและอนาคตตี้จะเถิงปัจจุบันคือสิ่งตี้เป๋นจริงตี้สุด เอาชีวิตหื้ออยู่ในกับปัจจุบัน ปัจจุบันต้องละลืม ละวางอดีตหื้อได้นักตี้สุด วางความยึดมั่นถือมั่นหื้อได้นักตี้สุด จิตใจ๋ของเฮาเถิงจะเข้าสู่สิ่งตี้เรียกว่าความสงบสุขนะ ศรัทธา บ่มากก็น้อยนะ ถ้าเฮาฝึกปล่อยวางไปเรื่อยๆ นะ มันก็จะ สิ่งตี้เฮาฝึกฝนหรือว่ามองหันด้วยปัญญานั้น มันจะทำหื้อเฮาค่อยๆ ปล่อยวาง เข้าใจ๋สรรพสิ่งตี้เป๋นไปต๋ามธรรมะธรรมชาติตี้พระพุทธองค์ทรงตรัสไว้ ทุกสิ่งทุกอย่างบ่เที่ยง เป๋นอนิจจัง เป๋นทุกขัง และเป๋นอนัตตา ทุกขังในข้อความหมายของกฎของไตรลักษณ์ก็คือ บ่สามารถทนอยู่อย่างนั้นไปเมินๆ ได้ ศรัทธา เป๋นภาวะตี้ทนอยู่ได้ยาก แล้วก็หาตั๋วตนบ่ได้ เพราะมันประกอบขึ้นโดยธาตุทั้งสี่นะ โดยความนะ โดยเรียกว่าตัณหาอุปาทานตังหลายนั่นเอง เอาละ ศรัทธา วันนี้ก็มีสาระธรรมมาฝาก เนื่องจากว่าเป๋นวันพระเนาะ ก็เอาสาระธรรมมาฝาก วันนี้ก็ต้องขอขอบคุณหลายๆ ท่านหลายๆ คน มาตานเตียนตี้นี่เนาะ โยมแม่สมศรีนะ โยมแม่เหรียญธาตุอายุพร้อมครอบครัว โยมสมศรี นางสาวเมธาทินี สวัญญานุกิจ อย่าเนาะ นายจักรพงษ์ รัตนสุวรรณ นายสมชัย นางรัตนา นางสาว พระ เออ บ่อ่านดีกว่า อาจ๋ารย์จะอ่านผิดอ่านถูกเนาะ แม่สมศรีพร้อมครอบครัวดีกว่าเนาะ จื้อคนสมัยใหม่นี่อ่านยากเนาะ ศรัทธา แล้วก็ครอบครัวแม่เหรียญธาตุอายุก็มาตานเตียนวันนี้ นางสาวสุพินธาตุอายุ นางจันทร์ชัย นายสวง นายจิรกิจ นะ บรรพบุรุษนะ ครอบครัวจันทร์สว่างนะ ก็ได้มาร่วมกั๋น ศรัทธานายขวัญเพชร นางโสภา ใจปัญญา อันนี้เปิ้นตานเนาะ ตานไปหาป้อยงยุทธ แม่จันทร์สม ใจปัญญา แม่แสงล่า ใจแก้วแดง ฮอมหล่อเตียนมาเนาะ วันนี้ไปบิณฑบาตตี้ตาดเมฆและโทกหัวช้าง ครอบครัวตาบิน ยายเพ็ญ ร่วมบุญหล่อเตียนแหมนึ่งซอง ป้อหนานซุย แม่จันทร์พอง คำน้ำนอง พร้อมลูกหลานนะ ทุกคน ถวายน้ำดื่มห้าแพ็ค แล้วก็ร่วมบุญอาบน้ำฝนนะ งานหล่อเตียนพรรษาตี้อัน วิทยาลัยสงฆ์นครลำปางวันตี้ 26 นี้เนาะ วันตี้ 26 นี้นะ ป้อหนานซุย แม่จันทร์ฟอง คำน้ำนอง ตุ๊ลูกหลาน ร่วมบุญซื้อตี้ดิน โอ้ อู้เรื่องตี้ดินตะคืนเนาะ จะร่วมบุญตี้ดิน ตี้เปิ้นจะซื้อตี้ดิน หื้อกับพระธาตุม่อนเวียงขยายตี้เอาไว้เป๋นตี้ฮับรองตี้จอดรถจอดลาอย่างต่างๆ เนาะ ตารางวาละ 100 บาท ป้อหนานซุย แม่จันทร์ฟองเป๋นเจ้าภาพ 1 ตารางวา อนุโมทนาบุญอี่ป้อเน่อ แม่มายาวี หรือว่าแม่แฝดบัวแดงบ้านห้วยหาน ค่าน้ำค่าไฟ 50 บาท แล้วก็ร่วมบุญผ้าอาบน้ำฝนแหม 100 บาท แล้วก็อันนี้เปิ้นบ่มีจื้อ บ่มีจื้อ เปิ้นตานขันข้าวบ่มีจื้อ นางสาวสุธิตา ตานสำรับกับข้าวไปหาป้อสมควรปัจจัย ข้าสมควรมณีเนตรเนาะ 100 บาท เอ้า สาธุ อนุโมทามิ อนุโมทนาศรัทธาญาติโยมทุกคนทุกท่าน เอาเปิดสายหื้อศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋นเนาะ ก่อนเปิดสายก็วันตี้ 26 ใก้นี่แล้วเนาะ จะไปร่วมบุญหล่อเตียนกั๋นหลายคนหลายท่านแจ้งมาว่าไปเหมือนกั๋นเน่ออาจ๋ารย์นะ ดีใจ๋ตี้ศรัทธาญาติโยมหันความสำคัญของกิจกรรมนี้ แล้วก็ไปเป๋นก๋ำลังใจ๋หื้อบุคลากรตางก๋านศึกษา ครูบาอาจ๋ารย์วิทยาลัยสงฆ์ และก็นิสิตวิทยาลัยสงฆ์นครลำปาง เฉพาะลำพังก้าเปิ้นเนาะ มันก็มีบ่นัก แต่ว่าหมู่เฮาไปหื้อก๋ำลังใจ๋ ไปร่วมกิจกรรม ครูบาอาจ๋ารย์ ตลอดเถิงนิสิตเปิ้นก็จะดีใจ๋ตวยเนาะ เอ้า ศรัทธาโทรศัพท์มาแล้ว เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า เจ้า อาจ๋ารย์ เจ้า อีแม่ อันแม่ขอหอมผ้าอาบน้ำฝน 100 แล้วก็หล่อเตียน 100 แม่ประพินหน่อแก้ว โรงทานแหม 100 เจ้าแม่ ถ้าแม่บ่ได้ไป แม่ฝากแม่บัวขี่ไปเด้อ เพราะว่า เจ้า มันต้องขอนัดก่อน เจ้าแม่ เจ้า ก็ดีขึ้นก่อแม่ เจ้า ดีขึ้นละเจ้า เจ้า เจ้า สาธุค่ะแม่ เจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุเจ้า แม่ประพินหน่อแก้ว บ้านจุใต้เนาะ ร่วมบุญมาอย่างละ 100 นะ อ้าว เป๋นน้องบ้านโฮ่งหละปูนมาแล้ว แม่สุแก้ว เจริญปอน แม่สุแก้วฟังตั้งเมื่อ 6 โมงแล้ว เพลงจากบรรทตจริตน่ะ โอ้ เผยแพร่ชัดเจนดีเท่าทุกวัน โอ้ ล่ะ เพลงธรรมะตรงมวลนะ ดี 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 โอ้ ได้ยินจากคุณบรรทตจริต โพสต์เผยละปูนไปเนอะ สาธุเจ้าแม่ เจ้า โอ้ย ชัดเจนชัดแจ๋วไปเลยเด้อเจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน 0326 ตี้ไหนตังใด ฮัลโหล ฮัลโหล เจ้า เออ ยายคำบ้านกล้วยจ๋างนี่ จะฮอมบุญตี้ซื้อตี้ดินเจ้า อ๋อ กล้วยก๋าง ซื้อตี้ดิน 100 เต้าใด 200 เจ้า 2 ตารางเมตร เจ้า จะโอนไปเนาะ เจ้าแม่ เออ เพราะว่าเตียนเขาแล้ว เขาไปซื้อตี้ดินกี่ซื้อหยังแล้วกั๋น ยายเซ็นไป 500 แล้วเนาะ อันนี้ตี้ดินจะบริจาคของซ้ำ โอ้ สาธุ คนทำในบ้านกล้วยจ๋างเจ้า เออ แม่ยายคำนามสกุลหยังก็ วงสายเจ้า เขาเรียกว่าวงสา วงสายเนาะ เออ เออ แล้วก็อยู่ไว้แหมสัก แหมสักวางนี่ เพราะว่ายายมีขยะอยู่แล้ว ถ้ามาตังน้ำโจ้นี่บอกคุณจำเด้อ อ๋อ ได้ก่ะยาย จะโทรหาเนอะ พระสงฆ์มาที่แล้วอะ อ๋อ พระสงฆ์ว่ามันได้กับตรงนั้นเนาะ เออ เจ้า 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 ยายคำบ้านกล้วยจ๋างเนี่ยเจ้า อ๋อ พอตี้ร้านก๋วยเตี๋ยวนี่นะ ถ้ามานะ เจ้า เจ้า อ๋อ ตี้วันนั้นนะกะ เจ้า เจ้า อ๋อ เจ้า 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 ตี้ซอย 3 นะเจ้า เจ้า ยาย เจ้า สาธุค่ะ เจ้า โอนไปหมายเลขตัวนี้นะ เจ้าแม่ หลานโอนไว้นั่นนะ เจ้า เจ้าแม่ เจ้า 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 สาธุค่ะ เจริญพร เจ้าแม่ ปิดวิทยุก่อนเนอะ เสียงเข้า ปิดวิทยุก่อนเจ้า แม่แสงล่า บ้านทรายหลังวัดเจดีย์เจ้า อ๋อ บ้านทรายกะ บ้านทรายเจดีย์ซาวเนาะ เจ้า กั๋นแล้วเกยไปแอ่วอยู่ เออ ไปตี้เตียงน่ะ อ๋อ ไอ้เจ้า ย่างบ่ได้ หลายปี๋แล้วกะ หลายปี๋แล้ว ได้ไปวัดหลายปี๋ เออ เวลาเปิดนี่จะดีใจ๋ลูก เออ ดีกะ ทำวัตรตวยตึงวันตึงวัน ดีละเนาะ ได้บุญตวยกั๋นเนาะแม่เนาะ เจ้า แม่แสงล่าบ้านทรายเจดีย์ซาวเน่อ หมั่นทำวัตร หมั่นสวดมนต์ ปฏิบัติไปเนาะ เฮาอยู่ เฮาติดเตียง เฮาก็ยังปฏิบัติตางจิตใจ๋เฮาได้อี้แม่ เออ เป๋นก๋ำลังใจ๋หื้อแม่ ตึงวันนี้อยู่ตวยมหาเนี่ย เออ เออ ดีกะ ดีกะ ดี เออ ดีละ สาธุ แม่มาแจ้งติดตามตี้อี้ก็คือ เออ ดีกะเนาะ ขอบคุณนะแม่นะ บุญฮักษาเด้อ เจ้า ปี้น้องบ้านทรายเจดีย์ซาวเนาะ บ้านทรายเจดีย์ซาวก็ฮู้จักกั๋นหลายอยู่ ตางบ้านทรายนี่นะ 0326 อ่ะ ศรัทธา 0808844173 ยังมีเวลาฮับสายอยู่เนาะ สำหรับหล่อเตียนนะ ศรัทธาจะเป๋นเจ้าภาพแผ่นเตียนก็แผ่นละ 39 บาทนะ แผ่นละ 39 บาท แล้วก็จะเป๋นเจ้าภาพผ้าอาบน้ำฝนก็ได้เนาะ ผ้าอาบน้ำฝนก็ 99 บาทเนาะ วันตี้ 26 ตี้วิทยาลัยสงฆ์ เจริญปอน แม่โจนจิลา แม่โจนจิลา เจ้า เจ้า ไหว้สาเจ้า หลวงพ่อมหา เออ โอ้ แม่บ่เกยได้ยินท่านมหาออกเวลานี้สักอย่าง โอ้ มันออกตึงวันเลย ไปอยู่ไหนนี่ ฮะ สถานีตี้คนฮักพะเยามันบ่ใค่ได้ยินนะนี่ นี่ได้จะ อ๋อเหรอ อ๋อ เจ้า ได้ยินจากไหน โอ้ จัง คนฮักพะเยามันจะบ่ชัดเลย วางนี่แหละ นี่นะ เออ เจ้า เออ บางเตื้อมันมีปัญหาสายส่งมันน่ะ แม่น เออ แม่เจนจีลา เจ้า เจ้า แล้วก็ฟังจากเวียงป่าเป้าไว้กั๋นนี่ เจ้า เออ เนี่ย หากับป้าน่ะ เจ้า หากับป้าน่ะ เจ้า ก่อนปกติจัดรายก๋านตี้ลำปางเพชรทุกวัน ทุกวันนะ อีแม่ เวลาเนี้ย แต่ว่า เจ้า มานั้นจะไปปู๊นหรือบ่ไปนี่ บางเตื้อตางปู๊นเปิ้นมีคนจัดอะเนาะ ตางเวียงป่าเป้าอะ เจ้า จ้า ขอบคุณอีแม่เน่อ เจ้า แม่จะฟังคนฮักพะเยา เดี๋ยวมันบ่ได้ยินบ่ได้ คนบ่ฮักพะเยา คนบ่ฮักพะเยาละ เออ คนบ่ฮักพะเยาแล้ว สาธุ เจ้า สาธุครับแม่ เจ้า ไหว้สาเจ้า บุญฮักษา บุญฮักษา เจ้า สาธุ สาธุ โอ้ ไปโพสต์แผวพะเยาแล้วนี่ ต๋อนแลงนี่ แล้วก็มีก้าหล่อเตียนเนาะ แผ่นเตียน แผ่นเตียน 39 บาทนะ ผ้าอาบน้ำฝน 99 บาทนะ ศรัทธาสามารถโอนปัจจัยไปตี้ตางวิทยาลัยสงฆ์นครลำปางก็ได้นะ หรือว่าอาจจะโอนมาตี้อาตมาก็ได้ แม่ย่าปิดวิทยุก่อน ปิดวิทยุก่อนแม่ย่า แม่ย่านางคำอ้าย ปิดวิทยุก่อนเจ้า เจ้า ทำ เจ้า ปิด เดี๋ยวจะเอาไปจุ่มน้ำเน่อ เจ้า เจ้า วันนี้ยังมาออกน้อยเดียว ออกน้อยหยัง ออกได้เจ้ามาแล้ว ตั๋วออกถูกเปิดตางปู๊นบ่ฮับอะ ฮะ เยียะหยังอยู่บ่ฮับอะ ฮะ วิทยุตางปู๊นเยียะหยังอยู่บ่ฮับ เปิ้นออกแต่เจ๊าแล้วอะ โอ้ มันบ่ออก ออกไปเดียวนี่ ออกไป 7 โมงเกิ่งนี่ เหรอ 7 โมงเกิ่งตางปู๊นมันต๋อนนั้น ออกแต่เจ๊าไอ้ เออ ออกตั้งแต่ทุ่มก็ออกแล้วอะ อ๋อ ทุ่มก็ออกแล้ว นี่ออกทุ่มเกิ่งเนี่ย เจ้า เจ้า ก็น่าก็ถือว่าอ่อนยังมาออกน้อยเดียว เออ อีก แสดงว่าตางปู๊นเปิ้นก็หาเกาะ เปิ้นก็มีงานอื่นก้า เจ้า คนอื่นออกอยู่ก้าเนาะ จ้า เจ้า สาธุ ไม่ได้เจอถามนะนาง ด้ เออ คิดเถิงก็บอกมาแน่ มาเลยอีกอะ มีเวลาก็จะไปเน่อย่าเน่อ เจ้า สาธุค่ะ เจ้า เอาเห็น เอาเตียนตี้ดิน 100 เน่อ ตี้ดินกา แม่ย่านาง เออ เอาไว้ไปอยู่วันนั้นนะ จาติหน้าเนาะ เออ ได้กะ สาธุย่า เจ้า สาธุ เจริญปอนแม่บัวคลี่ทะโป แม่บัวคลี่ทะโปว่าจังใด กราบไหว้สาเจ้าต้าน วันนี้ก็ร่วมทำบุญนี่สิเจ้าเนาะ ประกาศให้ผู้ฟัง เอาว่าเลย ประกาศเลย นี่แม่บุญเหรียญ สินชัย บุญเหรียญ สินชัย ปั๊มผลเมืองชูด แล้วก็ร่วมหล่อเตียนอย่าง 100 ค่ะ เจ้า แล้วก็แม่ ครอบครัวแม่สลี โยชิต ป้าน้ำฝนเมืองชูดค่ะ เจ้า แม่บุญปัน เทศนา ป้าน้ำฝนเมืองชูด เจ้า แล้วแม่เล็ก ชุ่มใจ เจ้า วันจุดหมู่ตี้ 2 วัดบัวความหวัง สามคนในหมู่ 5 เจ้า อันนี้ว่าอะ เรียบร้อย เออ สาธุเน่อ บุญฮักษา แม่ไปจองหน้า อันนี้ว่า เจ้า ได้ ได้ จ้ะ เจ้า สาธุเน่อ เจ้า สาธุเจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยม เวลาหมด เวลาหมด หมดเวลาแล้ว ขอนำรายก๋านจากลาไปก่อน ก่อนจะจากลาอนุโมทนาบุญ แม่บุญตา เทียนชัยนะ ร่วมบุญหล่อเตียน 100 บาทนะ ฝากโยมน้องสมจิต อนุโมทนาสาธุ คุณครูเยาวภาตวยเนาะ คุณครูเยาวภาตวยกะหุเนาะ เอ๊ะ แต่ตะคืนเปิ้นว่าบ่อ่านไลน์หื้ออี้นะ เออ เดี๋ยวผ่อก่อนเนาะ จะตัน ตันนี่ มีคนร่วมบุญตวย มีใผ แม่บุญตา เทียนชัย แล้วก็คุณยุพา คุณครูยุพา เยาวละออง จ๊ะ ตะวานี่มีก่อ สมจิต สมจิต อ้าว สมจิต อินทวิจิตร ขวัญชัย มูลเมือง 100 บาท บ้านพ่อน ร่วมบุญผ้าอาบน้ำฝน 100 บาท ของใผแหม ย่าตุ้มมา แสนอินคำ 100 บาท วังเป้า อ้าว แม่อำพร บุญหมื่น ว่า วังเป้า แม่ตูนแก้ว อ่ะ ตั๋วนี้อ่านแล้วเนาะ เจริญปอนแม่ เจ้า แม่ต๋าเจ้า เจ้าแม่ แม่โอนสตางค์ไปแล้วนะเจ้า อ๋อ จ้าแม่ เออ ฮอมบุญ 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 หล่อเตียนเนี่ยเนาะ หล่อเตียน เจ้า ผ้าอาบน้ำฝนเจ้าแม่ เจ้า อาบน้ำฝน เจ้า น้ำก๋วยเตี๋ยว แล้วก็หล่อเตียน เจ้า แม่โอนไป 500 แล้วก็ส่วนตั๋ว 200 เออ สาธุเจ้า เขียนไว้แล้ว เจ้า เจ้า ขอบคุณอนุโมทนาบุญนะแม่เน้อ เจ้า สาธุเจ้า เอ้า ศรัทธา เวลาหมด หมดเวลา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง